మేడ్చల్ జిల్లా కుత్బుల్లాపూర్ నియోజకవర్గం నిజాంపేట్ మున్సిపల్ పరిధిలో శరన్నవరాత్రుల భాగంగా కనకదుర్గ అమ్మవారి ఆలయంలో 9వ రోజుకి చాలా విశిష్టత ఉంది కాబట్టి ఆలయ ధర్మకర్త అయిన కోలం శ్రీనివాస్ రెడ్డి సతీ సమేతంగా కోలం తేజ శ్రీనివాస్ రెడ్డితో కలిసి పూర్ణాహుతి హోమం, కుంకుమార్చనలు, అభిషేకాల కార్యక్రమం నిర్వహించారు. ఇరువురి దంపతులను పూలమాల వేసి మరియు శాలువా వేసి పండితులు వేద మంత్రాలతో ఆశీర్వదించారు. ఈ 9 రోజులు ఒక్కో అలంకారంతో ఆ అమ్మవారిని పూజించడం జరిగిందని, ఒక్కో రోజు ఒక్కో కష్టాన్ని పొగుడుతుందని, ఈ పూజలన్నీ నిర్వహించడం తమకు చాలా సంతోషంగా ఉందని, రోజు భక్తులందరూ చాలా శ్రద్ధగా పాల్గొన్నారని, ప్రజలందరికీ సకల శుభాలు అష్టైశ్వర్యాలు కలగాలని కోరుకుంటున్నట్లు ఆలయ ధర్మకర్త కోలం శ్రీనివాస్ రెడ్డి తెలిపారు.